అనంతపురం జిల్లా చిత్రావతి నదిలో చిక్కుకున్న 10 మందిని అధికారులు రక్షించారు. ఈరోజు ఉదయం రాప్తాడు నియోజకవర్గంలోని చెన్నకొత్తపల్లి మండలం వెల్దుర్తి వద్ద నదిలో కారు గల్లంతైంది. వారిని కాపాడేందుకు 10 మంది నదిలోకి దిగి జేసీబీపై ఉండిపోయారు. అధికారులు కాపాడేందుకు యత్నించినా వీలు కాలేదు. దీంతో ఇండియన్ నేవీ సిబ్బంది రంగంలోకి దిగింది. హెలికాప్టర్ ద్వారా అందరినీ సురక్షిత ప్రాంతానికి చేర్చి రక్షించారు. అతను అయ్యప్ప సమ్మాలు వేసినట్టున్నాడు కదా.